我們不一樣。三月3日，過年就轉到月份上。 𠊎無轉。 我無轉。 我沒有錢。 沒有錢。 你無得零錢咯。 我等下 就好了，找我朋友啊。 打埋。 拜六啊，你有新加坡菜咩？ 買菜有啊，你啊。 有香港菜都曉得啊。 我無講大紅本咧，反正大利就拜六啊。啊，世界各地發財个，發發財个。 無用解哦。 恁像啊，你个時間像六隻字咯，六隻。 無六隻啦，四隻啦。 六隻係講對到六隻，用个是為兩個咩都係講打折扣呀。該發下無，該發財門打打。 對啊。六隻，那類似隔一難啊。 其實這個事情毋難，做麼个你愛有本事，揸个事了吧？就係，該幫大家用个，沒有，新加坡在該香港菜，還有師傅恁緊就曉啊，你愛得大家財經合作啊。看人家个用个名水了，有百，沒有，台北千金有分你無啊？還台北千金有分你啊？ 你看你，可以。 𠊎本來想吼，上下。 哎，我還沒好你啊。 還講無，還講你錢台北錢無分你，但係無騙你，你錢頭虧了，人家帶你走了。 啊，台灣係看你今年兩萬人吧？ 你笑咩？ 啊，小雞。 小雞啊，小雞。1981年个雞。哎，係80年咯，81年咯。 81。 哦，真啊。好，好食啦，好食。好，來來，啊，你幫我一個你菜。 佢就會講，天數會變女嘅咧。 來來來，那就快快點 啊！ 就快快來，快快來。 啊，來，是這樣，好，再出來啊。 喂，阿強阿公个面吼，啊，佢也阿老年啦。 你公？ 哎呀，阿強个， 阿公，我講反正上頭上講个，你帶轉去啊喂。 咩？用啥講講啊？ 係嘛？ 用乜嘢問題？ 哦。小雞哦，哦，來這來啦。來這來。啊，看下你這係賣雞个。啊？出家的，出。 有一樓的嘛。 啊，來來來，我去抽煙。 好，乾杯啊！ 啊，餐了沒？ 來來來。來，你莫老管了。 老頭啊！ 毋係數，你數雞啊，這樣數名啊，你數名目啊，啊無目名啊。 啊。 81年目名啊，這樣。今年都喊到水馬年啊，這樣水馬年這樣喊到木啊，你木等到水，佢就生啊，這樣。哎，舊年你都鳥會數脫褲，因為你等到火，你數燒啊。啊，從今年那個數雞啊，這樣你凊彩，這樣又買零食啊，到發夢都還會運送菜分你，這樣也都曉得咁樣啊。今年你按苦按苦都沒按苦，因為有水啊，你有天發。 哎，該數電腦。 該數電腦，該數啊，這電腦水啊，這佢打到反常嘛。啊。佢都年，今年佢都係講火馬年啊咩？因為你看那天，你都落雪落無天。 你用對啊，啊？你用對水年呀。 啊，因為你老闆會水年，因為你目名啊，這今年你出海，這完全對啊。因為你水年，還講你有年年你抓到來，你有抽啊，沒有抽啊？上海抽，該有抽，上海抽，該有抽，完全抽毋到，因為分个火燒那水的，燒到香港人好包出來糟糕啊！呀，要運順慢慢行到樣，啊，今年你曉，那邊人運勢的啊，3月，人運勢，人運勢的3月天2月的你曉發福。啊，因為你水淋到，你雞，你水雞，因為你那個也不頭雞，到尾大無大毋清啊，半水了雞啊。哎，你也不頭出世啊，慢慢苦命，你會缺啊。 也不頭會缺啊。 啊？啊，毋係，你頭到你正月半過啊，佢等2月3月，你个發財，你就慢慢開哦，你樹都會爆花嘛。 哦。很順吼。係講舊年火年，這還無騙你會包死个，懂得。 你火年下的。 因為人家頭那毛了，老你無火樣啊，小心啊，頭那把起的。 我還衝啊。 今日因為你準增加，將來你最尾還是你自家，你會知無？小心，金口陽間門口開無先吼。保起來，人準時來。OK。 呀，我問你了哇，你媽哇？媽，你看媽。 媽，你要點啊？ 你媽，媽4點啦，5點應該啊，做了啊， 做了。至少，至少你無星期五，無星期六，哦，不對，你星期啊，星啊，星啊。 𠊎係咩半夜，半夜雞無喂。𠊎星期行上係咪？ 星期行上8點40。因為你上個夜晡頭你愛撈嘛，係半夜無？ 啊？ 你夜晡頭你敢愛撈愛做得上啊？ 對啊。 啊。行。還係看哪個運數咧？這是你像你對頭，這是真正你下半日時，你本身你看路毋來行啊。無無無，因為你愛做啊，幾年你愛做，你無做，啊你幾年兩年頭啊，來得你毋做得啊。因為你媽的啊，你媽的這個財星的，定這個運數的啊，差不多你東方甲人無天水嘛，但你你買面來，還講你火你都好，你硬。 哦。 啊，舊年你都好。 舊年个 舊年的啊，舊年的你這樣講啊，去這錢財的，你兩萬你問過，幾年的𠊎無騙你，也無接都袂出哦，也明白啦。 對啊。 Karena个，這樣啊，無接都出來了，我就會開心。你懂得，今年你懂得，因為你等下水嘛，你嘛去人家那面了。過年个財星个，你愛，你去拜財星个，今年財寶个，你愛增加分拜啊，因為你這恁小个行向那個財星个，𠊎就分你，但係你為麼分等𠊎做，所以想啊，你才會搖頭呢。Sebenarnya你揸杯揸鐳个，你揸毋穩个，結果你揸毋穩啊，你條狗會溜走，你去吞腳啊，人吞毋走啊。 𠊎就吞腳啊，𠊎就吞啊。 你明𠊎看。 吞啊，𠊎就。 啊，你吞腳佢會溜。 哎。 佢溜啊？你係啊，溜啊，你老啊？啊，你老係啊，你啊，佢啊，你高啊，對啦。 你搬，搬不呀？ 你搬恁多个人苗啊，你老婆搬啊，你想啊，不是，你想啊，你想啊，你才分相信人，你毋相信你自家。 對，哎，對。 要不然你會相信人，故所以像人講啊，不要人相信啊，故所以你那percaya diri sendiri otomatis人現在就會來了。你是愛得，你是愛得，愛得號碼，愛對號碼，你要對安排，你才會去講。等到，我開心呀，講跳嘛。你想啊？ 不要變麼啦？ 你無變， 變變啦。 你个媽的啊，你个媽，你電腦了水了，因為你號碼了，你等你兩年了都毋聽，你愛交轉，交轉係咪好哦？哎，比較穩重。哎，講你後年哦。 後年哈。 後年吼，因為你水嘛，水用个無強。該个用該火殺到火龍，你都按紅山，你做樣樣你紅啊，紅啊。你吂有結婚？有結婚？ 吂有結婚。 吂結婚。 我去了無啊？喂，我才請你哇。你無，你無哇？ 你那個呢？兩地方先去走開。 哦，毋係，𠊎反正 你婚姻个咩無？ 做麼个呢？ 都小事嘛，我只巴拉，我只毋當。 係哇，係哇，你講對。 該下佢講，哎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 ，在啊，你呀，他又看到面啊，好啊，到當去食你啊，你呀，到六萬个，咪再殺到飽毋得个，你基本相信無？ 係哇，你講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 對，對，你 啊，你分佢釣到，但係你第一痛啊，壞啊。我講人家笑罵人家，你無錢無叫老鼠个，得咯。叫老鼠，老鼠吐馬雞啊，老鼠吐馬雞，大概三百歲四啊，老鼠吐馬雞，該三百三小時都無來呀，你沒有長久啊。過來人罵，這都喊到陰貓啊，啊，𠊎係陰个講啊，陰啊， 陰啊， 陰貓啊。你接那个你愛尋到，像你跟接，你愛尋到樣个來講。 買得嘛？ 啊，你愛尋到樣啊，樣啊，就係个生肖跟有六隻尖六隻樣。哎，你都哦，尖都尖得無變，你這本你都騙吧？那你養佢啊，該佢兩三歲來吧。那你坐个養佢，該長久，該佢變性哦，這個無養無這生死佢來哦，佢要養个。 這有些變性了啊，有啊，你見容易， 係嘛？ 你識見容易，你講。 啊，我所以你就搞到你緊張个人呢，你別生理出毛，弄搞會好多个。哎。你分明到生理出來，你兜兜分人屙屎，那你就會不到來，該你講那一下，你咬到那條大痛。 你識見个， 故所以𠊎跟你講咧，故所以像𠊎毋會算你，𠊎一算你，你不愛看待。你也相信你自家，你毋愛相信你个心思， 對吧？小事三百零塊哦。 毋係啦。 你要變。 哎，你愛改變咪？ 愛改變哦。 你問我啊，該市面上還用字有安弄到𠊎家己改好來啊。生下佢恁會吹過人啊，特別就係小得佢人有吹過佢啊，無恁你啊，坐到你叫我得佢擔心，啊，人吹話有兩萬搞到。 有你講過一堆， 啊，人吹過佢啊。 係嘛？你上下用字有，你無讀，你讀毋得，佢人你翻成書，毋得。 啊，你人你跟他們來啊。 我就翻來吼，從這裡頭翻來看，翻來想下來啊，就叫人說了哈，這個年的東西來都有。 我就叫人數啊，讓他背背頭，把，每年這一年，每年這一年。 你賺到那破了。賺到你个貨，你按會做，你這種特別破。後擺佢你兩年來，你先好好水本身，你咪日， 日啊， 日，日都帶到下，帶到下骨啊。你學得又學到下骨啊，你無學到下骨你曉。坐牛虎頭龍山啊，龍山過你媽啦。你馬上你這時間很多3年，你出世到馬年。啊，你學到要穩住下骨的。你先做先練先。身體你可以看，哦，身體最重要。小龍，小龍係買係木龍哦。 啊？ 係木龍哦。1989年啊，哎，1988年啊。1988年就差不多木龍，木水，水嘛，木。本色。有價錢了？ 有啊。 有。哇，無辦法，恁多無辦法。Tapi木，毋會，因為你木，今年水總愛有啥，berkembang，tapi你都有，有有。有。啊，有有。水年就希望，因為你木啊，你木有。家中，家庭一隻，一隻細人，有家庭一隻細人，啊，你有家庭啊，一隻，一隻，係，五個男。你个家中啊，你个家庭啊，係有一隻女啊，到一隻男。哦，一隻女，對對。OK，OK，OK。你看台灣哪裡看到的？爽哦。Jadi你毋係講水，你很適合，你很適合，你三條哦，你毋係龍，你毋係屈尾龍啊，你木龍，哎，你哪龍無名啊？好，這樣啊，夠了啊。前頭个前尾，兩天啊。啊，俾你可以賭啊，跟人家。你有精神，你怕死。Tapi你無，你，tapi你無分該樣个奶命个人聽到，你聽來用啊。啊？過3年？哦，你因為我過的。13。4年啊。你啊，你啊，用个木啊，你電腦，你水，你這條。按怎按怎，人打得有按怎个要求。很棒。我準時來講。 好啊，好啊，毋怕，𠊎等你出去啦。 啊，你兜儕，𠊎介紹啊，你兜儕來食飯啊，啊，來食飯。啊，你𠊎朋友家遠到，你坐到。𠊎來食你兜儕看。啊，大哥就話你吵啊，你在這裡啊，就說明啊咧，𠊎才沒來个，啊，根本就𠊎來鳥个了嘛。還找分你看那個他吵完，OK。哎，兩家都吵。哎，你麻煩啊！哎，你麻煩，這樣啊啦。 Kasih saya mineral, kamu satu ya. Crispy, pancake,麻煩啊。 Mineral. Mineral. OK啦，呀，𠊎做做做，我朋友剛剛來，剛剛行來。哦，火出啊，火出，你家幾多少頭了？係咪？火出啊，車火啊，你食个火出。 電話阿妹，電話紅啊。 剛剛你愛你講樣講个不好，係嘛？ 喂。 啊，哎，哎，老弟，Hello。 好啦。 我該食飽了，沒有，沒有，沒有。 你不要啦。 我等下你拿有啊，jemput我嘛。 Jemput啦，langsung行咩？你衫褲哎？ 啊，衫褲我敢不敢？敢？ 你衫褲哎？ 啊，衫褲我敢不敢？